सुंदरा घनश्याम सुंदरा श्रीधरा अरुणोदय वेळा मेल्कोनुमा वनमाली वनमाली मेल्कोनुमा वनमाली उदय प्रभाताल वेळा घनश्याम सुंदरा सन्नुत मुकुलितांजलि हस्ते चं मुरली दिक्कुनीवेरा ब्रोवरा हरि दीनोधर गोविंदा मेल्कोनुमा वनमाली वनमाली मेल्कोनुमा वनमाली उदय प्रभाताल वेळा घनश्याम सुंदरा सायंकालं वेचेले उसुरगणमे వచ్చి అరుణోదయ సంధ్యారాగం ఆడెనులే పక్షి ప్రభాత కాలనుతులు పలికెలే నీకు మహాలక్ష్మి కరుణ సదా సన్మార్గుల బ్రోచే जगन्मय कुक्षी यमुना विहारा राधे मुकुंद यमुना विहारा राधे मुकुंद गद्योदन भक्षी घनश्याम सुंदरा घनश्याम
శ్యామ సుందర శ్రీధర అరుణోదయ వేళ మేల్కొనుమా. ఒక 10 నిమిషాల్లో కార్యక్రమం మొదలు పెడతాం. దయచేసి అందరూ ముందుకు వచ్చి కూర్చుంటే సీట్లన్నీ నిండుగా కనబడతాయి. దయచేసి ప్లీజ్ కమ్ ఫార్వర్డ్, ముందుకు వచ్చి కూర్చోండి కొంచెం మిత్రుల. వివరణ సభకు విచ్చేసిన మీ అందరికీ ధన్యవాదాలు. నా పేరు ఎం శ్రీనివాసరావు. నేను రిటైర్డ్ సిఆర్ఎస్ అండి. రాజమండ్రి విజయవాడ చేసి రిటైర్ అయ్యాను లాస్ట్ ఇయర్. కిషోర్ కుమార్ గారి గురించి ఒక స్మాల్ చిన్న ఇంట్రొడక్షను. నాకు 87 నుంచి కిషోర్ కుమార్ తెలుసు. అంతవరకు రిజర్వేషన్ ఆఫీస్లో ఏజ్డ్ పర్సన్సే ఉండేవారు. ఆ టైంలో ఒక బ్యాచ్, మన క్రికెట్లో సచిన్ టెండూల్కర్ ఎలాగో అలాగా 2 కిషోర్ కుమార్లు, ఒక మహేష్ కుమార్, మాలిక్, ఇలాగా యువరత్నంతో రిజర్వేషన్ ఆఫీస్ అంటే ఎంత ఫాస్ట్గా వర్క్ చేసేవారనే మంచి పేరు వచ్చింది. ఆ టీంలో కిషోర్ కుమార్ ఒకడు, మన ఎస్ కిషోర్ కుమార్ గురించి చెప్పాలంటే నలుగురిలో ఒకటిగా ఉండే వ్యక్తి కాదు. అందులో గుర్తింపు ఎక్కడున్నా సరే తన ముద్ర గ్యారంటీగా వేసి తీరుతాడు. మోస్ట్ డేరింగ్ ఫెలో, డేరింగ్ అండ్ డాషింగ్. అన్నిటికంటే ముఖ్య విషయం ఏంటంటే మన ఆంధ్రుల అందాల అభిమాని నటుడు శోభన్ బాబు గారు, ఆయన జీవిత చరిత్ర పేరు ఏంటంటే పరుగు ఆపడం ఒక కళ. అలా ఎందుకు పెట్టాడంటే మనకి నిజంగా ఇష్టం వచ్చినప్పుడు టైం మన చేతిలో ఉండాలి. మన రైల్వేలో కమర్షియల్, ఆపరేటింగు, వీళ్ళకి ఏంటంటే టైం మన చేతిలో ఉండదు. మనం మన అమ్మాయి ఇంటికి అబ్బాయి ఇంటికి వెళ్తాం, ఒకరోజు ఉండమంటారు, కుదరదు అమ్మాయి రేపు ఎట్టి పరిస్థితులను డ్యూటీకి వెళ్ళిపోవాలని మనం వచ్చేస్తాం. అటువంటిది మా 2-3 సిఆర్ఎస్లు కూడా ఒక్కరోజు సెలవు దొరకక వీఆర్ తీసుకునే ఇన్సిడెంట్స్ ఉన్నాయి రైల్వేలో. ఈ రోజుల్లో ఒక 50 దాటాక మనకేంటంటే టైం ఈజ్ మనీ అంటారు. అది నిజంగా మనకి టైం చాలా ఇంపార్టెంట్. మన సంబంధ బాంధవ్యాలు ఈ రోజుల్లో చాలా తగ్గిపోయినాయి. సెల్ ఫోన్లో ఉన్న తప్ప ఫిజికల్గా కలవడం అనేది చాలా తగ్గిపోయింది. మన ఆప్తులు ఎవరికో పెళ్ళో శుభకార్యం ఇంకేదో జరిగినప్పుడు అటెండ్ అవ్వాలంటే టైం అసలు చాలామంది టైం లేదు. అందరూ చెప్పే మాట అదే. ఈ నిజంగా వీఆర్ తీసుకున్న వాళ్ళు మన లైఫ్ స్పాన్ ఇంకో 10 ఏళ్ళు పెరుగుతుంది వాళ్ళకి, అందులో ఏమాత్రం సందేహం లేదు. చాలామంది రిటైర్ అయిన తర్వాత హ్యాపీగా కనపడతారు రైల్వేలో, ముఖ్యంగా కమర్షియల్, ఆపరేటింగ్. అలాగే కిషోర్ కుమార్ గారు ఇంకా 40 ఏళ్ళ ఇండస్ట్రీ అనిపించుకోకుండా 38 ఏళ్ళకే రిటైర్ అయిపోయాడు. అయినా వెరీ హ్యాపీ, మంచి నిర్ణయం తీసుకున్నాడు. ఇంకా ఫ్యూచర్ చాలా హ్యాపీగా ఉంటుంది. మనకి ఉద్యోగం వచ్చినప్పుడు ఎంత ఆనందం ఉంటుందో ఈ విరమణ తర్వాత ఇంకా రెట్టింపు ఆనందం కలుగుతుంది ఇప్పుడు రోజుల్లో. ఎందుకంటే మనం చాలా వెక్స్ అయిపోతున్నాం డ్యూటీస్లో. సో ఆ రకంగా రిలీఫ్ వల్ల ఇంకా మన లైఫ్ స్పాన్ పెరిగి ఇంకా హ్యాపీగా మనవరాళ్ళతో హ్యాపీగా గడుపుతారని ఆశిస్తున్నాను. ఇప్పుడు శ్రీ కిషోర్ కుమార్ దంపతుల్ని సాధారణంగా వేదిక మీదకి ఆహ్వానిస్తున్నాను. మాట్లాడటం మా ఫాదర్ గురించి కానీ. సో మా ఫాదర్ కెరియర్ అనేది 1986లో రైల్వేస్లో స్టార్ట్ అయింది. అండ్ 88లో మ్యారేజ్ అయింది. అండ్ 89లో మా అక్క పుట్టింది. అండ్ 92లో నేను పుట్టాను. సో మా ఫాదర్ డ్యూటీ పరంగా మాకెప్పుడు చాలా దూరంగా ఉండేవాళ్ళు ఎక్కువ. సో మా మదరే మొత్తం రెస్పాన్సిబిలిటీ తీసుకునేది మా ఇంటిది. బట్ మా ఫాదర్ మా ప్రేమ అనే రెస్పాన్సిబిలిటీ మాత్రం ఆయన దగ్గర ఉంచుకున్నారు ఇప్పుడు. అండ్ ఆఫీస్ పరంగా ఎప్పుడు మా ఫాదర్ ఆన్ టైం ఉండేవాళ్ళు. ఇంట్లో మాత్రం చాలా స్ట్రిక్ట్గా ఉండేవాళ్ళు ఫస్ట్ నుంచి మా ఇద్దరు విషయంలో. మా అక్క విషయంలో కొంచెం రీజన్స్ ఉండేదేమో కానీ నా దగ్గర మాత్రం బాగా స్ట్రిక్ట్గా ఉండేవాళ్ళు.
అండ్ ఆ స్ట్రిక్ట్నెస్ మా ఇద్దరిని ఇప్పుడు ఈ పొజిషన్లో ఉంచింది. అండ్ మా ఫాదర్ రిటైర్ అవటం అనేది నాకు చాలా హ్యాపీగా అనిపిస్తుంది. ఎందుకంటే ఆయన ఫ్యామిలీకి ఎంత ఇంపార్టెన్స్ ఇచ్చారో డ్యూటీకి వర్క్ కూడా అంతే ఇంపార్టెన్స్ ఇచ్చారు, ఎప్పుడు ఏది అవాయిడ్ చేయకుండా. అండ్ చాలా హ్యాపీగా ఉంది మా ఫాదర్ని ఈరోజు ఇంత సంతోషంగా చూడటం. ఇంత ఫేస్ బాగా వెలిగిపోతుంది మా మదర్ ఫాదర్ది. అండ్ మా ఫాదర్ అవుతారు కూడా దానికి, ఎందుకంటే ఆయన ఎప్పుడు కరెక్ట్గా ఉంటారు, మమ్మల్ని కూడా కరెక్ట్గా ఉండమని చెప్తారు ఎప్పుడు. అండ్ ఎప్పుడు ప్రిపేర్ అవ్వలేదు, రాయాలనుకుంటే, కానీ బుక్ రాయడంతోనే మా జీవితం అయిపోతుంది. అంత గొప్పోడు మా నాన్న. ఏదో స్టేజ్ పరంగా చెప్పడం నిజంగానే మా నాన్న చాలా గొప్పోడు. అండ్ మా ఇద్దరికి పంచినంత ప్రేమ నేను ఏ ఫాదర్ ఇస్తారని కూడా నాకు తెలియదు, కానీ మాకు ఎప్పుడు ఏ లోటు లేకుండా చూసుకున్నారు, నాకు కానీ మా అక్కకి కానీ. అండ్ మా లైఫ్ స్టైల్స్ కూడా మాకు నచ్చినట్టు ఉండొచ్చారు. అండ్ దానికి నేను చాలా థ్యాంక్ యూ చెప్తున్నాను మా నాన్నకి. థ్యాంక్ యూ అనేది చిన్న మాట, కాకపోతే అందుకనే ఇంకేం చేయగలం ఫంక్షన్ తప్పితే. అండ్ యాజ్ ఏ ఫాదర్గా మా నాన్న మమ్మల్ని ఎంత ప్రేమగా చూస్తున్నారో దానిలో 50% నేను నా కొడుకుని ప్రేమగా చూసుకుంటే నేను గ్రేట్ అని ఫీల్ అవుతాను. అంటే ఇంకేముంది, అంతగా నేను చెప్పగలను. థ్యాంక్ యూ డాడీ. ఇప్పుడు మా అక్క శ్రవంతి వస్తుంది టు కంటిన్యూ ద స్పీచ్. కమాన్. మా ఫాదర్ నేను కూడా ఏమి ఎక్కువ ప్రిపేర్ అవ్వలేదు, ఇట్స్ ఆల్ ఆఫ్ ఎ సడన్. బట్ మేము చిన్నప్పటి నుంచి చూస్తున్నప్పటి నుంచి ఆయన ఈవెన్ ఇఫ్ ఇట్ ఇస్ ఎ గవర్నమెంట్ జాబ్ అయినా అదర్ దాన్ జాబ్ అయినా ఒక ప్లానింగ్, ఒక ప్రణాళిక దాంతోనే వెళ్ళేవాళ్ళు. అట్ ద సేమ్ టైం అది రీచ్ అవ్వడానికి కూడా ఆయన ఎఫర్ట్స్ చాలా పెట్టేవాళ్ళు. సో మేబీ నేను చదువుకునేటప్పుడు కానీ మా తమ్ముడు చదువుకునేటప్పుడు కానీ మేము ఇంట్లో చూస్తున్నాం కాబట్టి యూజువల్గా పేరెంట్స్ ఏమి ఫాలో అవుతారో మేము అదే ఫాలో అవుతారు పిల్లలు కూడా, ఆ డిసిప్లిన్ కానీ ఆ హార్డ్ వర్కింగ్ కానీ. సో మేము అదే ఫాలో అయ్యి మా గోల్స్ కూడా మేము అచీవ్ అవ్వడానికి బాగా హెల్ప్ అయింది. అట్ ద సేమ్ టైం మా మదర్ కూడా, ఈవెన్ దో మా ఫాదర్ నైట్స్ కానీ మార్నింగ్స్ కానీ వెళ్ళాల్సి వచ్చినప్పుడల్లా ఆవిడ సపోర్ట్ లేకపోతే ఇక్కడ దాకా ఆయన కానీ మేము కానీ వచ్చేది లేదు. నేను మోర్ దాన్ మై ఫాదర్ కన్నా మా మదర్ రోల్ ఎక్కువ ఉంటుందని అనుకున్నాను, బికాస్ అది నాకు అప్పుడు అర్థం కాలేదు. ఇప్పుడు నేను హౌస్ వైఫ్ మదర్ అయిన తర్వాత నాకు ఇప్పుడు అర్థమైంది అది. అప్పట్లో ఇంకా నేను కూడా ఎక్కువ చదువుకోవడం వల్ల అంత తెలియలేదు అనమాట, ఆ లైఫ్ ఎలా ఉంటుంది, ఫ్యామిలీని ఎలా రన్ చేయాలి ఏంటి అనేది. సో ఇప్పుడైతే అది బాగా తెలిసింది. అంతే, ఇంకేం చెప్పడం లేదు. సో ఇట్ గోస్ ఆన్, అంతే, లైఫ్ గోస్ ఆన్. థ్యాంక్ యూ. 90s నుంచి మంచి అనుబంధం. 90sలో వేరే ఆర్గనైజేషన్లో తను ఉండేవాడు. ఉన్నప్పటికి కూడా చాలా రెబల్గా పోరాటాలు చేస్తూ అనేక సందర్భాల్లో అమీ తెలుసుకుందాం అనేటువంటి మనిషిగా ఉండేవాడు. అయితే తర్వాత కిషోర్ మా ఫోల్డ్లోకి వచ్చాడు, మా యూనియన్లో జాయిన్ అయ్యి నాతో బాగా సన్నిహితంగా ఉండేవాడు. వీళ్ళందరూ కూడా ఏమి పోరాటాలు చేయాలన్నా ముందుండేటువంటి వ్యక్తుల్లో కిషోర్ ఒకడు. బలవంతంగా కిషోర్ని నేను కమర్షియల్ నుంచి గార్డుకి తోలేయటం జరిగింది. ఎందుకంటే కమర్షియల్లో దినదినగండం 100 ఏళ్ళ ఆయుష్, ఎప్పుడు ఎటువంటి అవాంతరాలు మీద పడతాయో తెలిసేది కాదు. అందుకని నేను గార్డుకి వెళ్ళరా, హ్యాపీగా జెండా ఊపుకుంటూ ఎర్ర జెండా పచ్చ జెండా ఊపుకుంటూ వెళ్ళిపోతే ఏదో అర్ధరాత్రి అపరాత్రి లేవాల్సి వస్తుంది తప్పితే మిగిలిన డ్యూటీలో పెద్ద టెన్షన్ ఉండదు అనేటువంటి ఒపీనియన్తో గార్డుగా పంపించాం. అక్కడ కూడా మెయిల్ గార్డ్ అయ్యి ఈ రోజున వాలంటరీ రిటైర్మెంట్ తీసుకున్నాడు. అనేక మంది కిషోర్ని ఎలా అయినా సరే ఇబ్బంది పెట్టాలి అని చాలా ఫోర్సెస్ ఆ రోజుల్లో కిషోర్ మీద పనిచేసాయి. వాటన్నిటినీ కూడా మేము తట్టుకొని అప్స్ డౌన్స్ అన్నీ కూడా చూసి ఒకరోజైతే అయిపోయింది, వాడు ఉద్యోగం కూడా పోతుంది అనేటువంటి స్థాయికి కొందరు వ్యక్తులు కలిసి చేశారు.
అదృష్టం బాగుంది, అందరం అండగా నిలబడ్డాం. వితౌట్ ఎనీ స్క్రాచ్ he came out from that clutches. I do not want to disclose that episode, but one thing we can tell, nothing has happened to him. The class 1 officer himself tried to remove Kishore, but he could not able to do it. అలా ప్రొటెక్ట్ చేసుకుంటూ వచ్చాం. తను కూడా అదేవిధంగా లాయల్గా మాతో పాటు ఉండి ఆర్గనైజేషన్లో పనిచేస్తూ మంచి నేమ్ కూడా తెచ్చుకోవడం జరిగింది. మరి అటువంటి కిషోరు ఈ రోజున వాలంటీర్ రిటైర్మెంట్ ఇచ్చానన్నా అంటే, ఏంట్రా అప్పుడే వాలంటీర్ రిటైర్మెంట్ ఇచ్చావంటే ఆయనకేం చేస్తాను లేదా. బట్ గాడ్ ఆల్సో హెల్ప్డ్ హిమ్. పిల్లలిద్దరూ చక్కగా చార్టెడ్ అకౌంటెంట్గా మరి అభివృద్ధి చెందటం, పిల్లలు కూడా వెల్ సెటిల్డ్ అవటం. హీ హాజ్ గివెన్ లాట్ ఆఫ్ ఫ్రీడమ్ టు దెమ్. వాళ్ళ కోరికల మేరకి, వాళ్ళ ఇష్టానుసారం మేరకి వాళ్ళకి మ్యారేజెస్ చేయటం. ఐ అటెండెడ్ బోత్ ది మ్యారేజెస్, వన్ ఎట్ హైదరాబాద్ అండ్ అనదర్ ఎట్ విజయవాడ. సో అటువంటి పరిస్థితుల్లో ఉత్తమం ఏంటంటే హాయిగా రిటైర్మెంట్ తీసుకొని పిల్ల పాపలతో, మనవడు మనవరాలతో హ్యాపీగా గడపాలి. ఎందుకంటే హీఈస్ హ్యావింగ్ లాట్ ఆఫ్ ఎనర్జీ. ఈ ఎనర్జీ ఉన్నప్పుడే ఆ ఆనందాన్ని అనుభవించాలి తప్ప మరి ఆ ఎనర్జీ లేనప్పుడు ఆనందాన్ని అనుభవించాలంటే కొంచెం కష్టం. సో స్టిల్ హీఈస్ హ్యావింగ్ ది బ్లెస్సింగ్స్ ఆఫ్ హిజ్ మదర్. ఆవిడ కూడా మరి ఉండి ఆ బ్లెస్సింగ్స్తో హీ కుడ్ ఏబుల్ టు సర్వైవ్. అలానే మరి ఇందాక వాళ్ళ పిల్లలు చెప్పారు, వితౌట్ ది హెల్ప్ ఆఫ్ హిజ్ వైఫ్ he would have not come up to this stage. సహజం, సహధర్మచారిణి అంటే అదే. మరి ఆ సహధర్మచారిణి యొక్క బ్లెస్సింగ్స్ లేకపోతే ఎవరం కూడా ముందుకు వెళ్ళలేం. మరి అటువంటి పరిస్థితుల్లో ఆవిడ కూడా చాలా చక్కగా మరి అర్ధరాత్రి అపరాత్రి గూడ్స్ ట్రైన్లకు వెళ్ళటం. అంతకుముందు అంటే ఫిక్స్డ్గా నైట్ డ్యూటీలు డే డ్యూటీలు ఇవి ఉండేవి. గార్డుకి వచ్చిన తర్వాత టైమింగ్స్ ఉండవు, ఎప్పుడు కేకేస్తే అప్పుడు వెళ్ళాలి. కాబట్టి మరి ఆ టైంలో కూడా ఆవిడ లేచి మరి కిషోర్కి కావాల్సినటువంటి సదుపాయాలన్నీ సమకూర్చి డ్యూటీకి పంపించడం అనేటువంటిది మరి కిషోర్కి ఆవిడ చేసినటువంటి సేవ అది. మరి అటువంటి భార్య దొరకటం కూడా తన యొక్క అదృష్టంగా నేను భావిస్తున్నాను. సో మన మిత్రుడు చాలా ఫెరోషియస్గా ఉండేటువంటి మిత్రుడు. ఆ ఫెరోషియస్నెస్ ఎలా ఉండేదంటే ఎవడన్నా ఒక మాట అంటే వాడు అవుట్, వాడు ఎంబడి పడ్డాడు అంటే కిషోర్ వాడు అవుట్ అవ్వాల్సిందే. దట్ వాజ్ దిస్ క్యాలిబర్. ఎవరికి తల ఉంచేవాడు కాదు, తనకుగా తాను ఎప్పుడు కూడా ఎవరితోనూ పోట్లాడేవాడు కాదు. ఎవరన్నా తన మీదకి వస్తే తప్పనిసరిగా అటువంటి ఇచ్చేసేవాడు. శేష జీవితం ఆనందంగా, ఆహ్లాదంగా, ఆరోగ్యంగా మనవాళ్ళు మనవరాళ్ళతో ఆడుకుంటూ కాలం గడిపి చక్కగా మాతో వి వెల్కమ్ హిమ్ టు అవర్ క్లబ్. మా రిటైర్ అయినటువంటి వాళ్ళ క్లబ్లోకి వి హార్ట్లీ వెల్కమ్. తర్వాత చక్కగా ఆధ్యాత్మిక చింతనలోకి వెళ్ళిపోయి భగవంతుడి యొక్క సేవ చేసుకుంటూ శేష జీవితం గడపాలని ఆ కనకదుర్గమ్మ వారు ఈశ్వరుడు ఆయనకి మన కిషోర్కి, కిషోర్ దంపతులకి, వారి యొక్క కుటుంబ సభ్యులకి మంచి సౌకర్యాలు కలగజేయాలని, ఆవిడ ఆశీర్వాదాలు ఎప్పుడూ ఆ కుటుంబం మీద ఉండాలని కోరుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన మీ అందరికీ ధన్యవాదాలు.
ఫ్రమ్ కర్ణాటక. ఏం చెప్పాలో నాకు అంటే ఆల్ ఆఫ్ సడన్ ఏం చెప్పాలో నాకు అర్థం కావట్లా. సో ఫస్ట్ థింగ్ అంటే చెప్పాలంటే ఇప్పుడు నేను అదర్ స్టేట్ అయినా ఏదైనా మా పెళ్ళికి ఒప్పుకొని అంటే అంత సపోర్ట్ చేశారు. సో అప్పటి నుంచే నాకు ఒక పాజిటివ్ ఉంది అంటే మా మామయ్య గారి మీద. సో అంటే వాళ్ళ పిల్లల్ని పెంచిన విధానం కానీ వాళ్ళని సపోర్ట్ చేస్తున్న విధానం కానీ అంటే ఇద్దరిని ఒకేలాగా చూడడం కానీ ఇవంతా గ్రేట్గానే ఉంది. కాకపోతే వాళ్ళకి అర్థమైందో లేదో తెలియదు కానీ ఇద్దరిని సపోర్ట్ చేస్తాడు ఆయన. సో థ్యాంక్ యూ మామయ్య గారు. My wife, my better half Divya, to speak some words. యాక్చువల్లీ అంకుల్ గురించి నేను చెప్పాలంటే లైక్ ఫస్ట్ నేను బిఫోర్ మ్యారేజ్ నేను అంకుల్ మీట్ అయినప్పుడు సో ఒక చిన్న డిస్కషన్ అంటే లైక్ మాట్లాడుకున్నాం అనమాట. సో ఆ తర్వాత నేను అనుకున్నాను లైక్ అమ్మో అంకుల్ వాజ్ వెరీ స్ట్రిక్ట్, ఎలా ఉంటానో ఏమో తెలీదు, బట్ మా అత్తగారు చాలా స్వీట్ అనిపించింది. బట్ ఆఫ్టర్ దట్ నేను ట్రావెల్ చేసినప్పుడు లైక్ ఒక్కసారి మా మామయ్య గారితో కనెక్ట్ అయితే డెఫినెట్లీ డోంట్ లీవ్ అన్నమాట. అంటే లైక్ బాగా ఫ్రెండ్లీ అయిపోతారు. లైక్ ఇంకా చెప్పాలంటే మా అత్తగారి కన్నా మా మామయ్య గారు ఇంకా చాలా ఇష్టం నాకు. ఫస్ట్ నాకు మా అత్తగారు, తర్వాత మా మామయ్య గారు అంటే చాలా ఇష్టం. లైక్ హీఈస్ అ గుడ్ గైడర్ ఫర్ మీ. లైక్ ఎనీథింగ్ ఎనీ కైండ్ ఆఫ్ డౌట్ హీ లైక్ సింపుల్గా ఇలా సాల్వ్ చేసేస్తారు. సో దట్ ఈస్ లైక్ బ్యాక్ బోన్ ఫర్ అస్ అనమాట. సో థ్యాంక్ యూ ఫర్ బీయింగ్ మై ఫాదర్ ఇన్ లా. సో నాకైతే విఆర్ఎస్ తీసుకోగానే చాలా హ్యాపీ అనిపించింది. బికాజ్ ఐ నో నేను చూశాను సో హౌ మచ్ హీ స్ట్రగుల్డ్ అన్నట్టు. సో నా హ్యాపీ హీ లైక్ ఇప్పుడు ఆయన హ్యాపీగా వాళ్ళ మనవళ్ళతో అందరితో ఆడుకుంటారు. సో తన లైఫ్ అంతా ఎంజాయ్ చేస్తారు. సో ఐఎమ్ హ్యాపీ ఫర్ దట్. థ్యాంక్ యూ ఫర్ ఎవ్రీథింగ్. అందరికీ నమస్కారం. ఈ రిటైర్మెంట్ ఫంక్షన్ వచ్చిన పెద్దలకి అందరికీ వందనాలు, శుభాకాంక్షలు. సరే, కిషోర్ కుమార్ గురించి చెప్పాలి అంటే ఒక్కటే మాట అండి, స్నేహం అనే పదానికి మారు పేరు వాడు. అంతకుమించి మనం ఎక్కువ చెప్పటం వేస్తే, ఆశించడం కూడా వేస్తే. చాలామంది నన్ను ప్రశ్న వేశారు, నీ కిషోర్ కుమార్తో నీకెట్ట స్నేహం అయ్యా అంటాడు. ఇన్నాళ్ళ నుంచి ఎట్ట స్నేహం చేస్తున్నావు అంటారు. అది దాన్ని పోయేదేముంది, మనకి పోయేదేం లేదు కదా. స్నేహానికి ఏముంది, మరి కొలమానం అంటే ఏముంది స్నేహానికి, లేదు కదా. అందుకని అప్పుడు 93లో నాకు పరిచయం, మొట్టమొదట బెజవాడ బుకింగ్ ఆఫీసులో పరిచయం. అప్పటి నుంచి అలాగే మా స్నేహం కొనసాగుతూనే ఉంది, ఉంటుంది కూడా. ఇందులో మాకు వచ్చే భేదాభిప్రాయాలు లేవు, తిరస్కారాలు అవమానాలు ఏమీ లేవు. అది నేను కోరుకునేది. అలాగే ఇక ముందు కూడా ఇలాగే ఉండి 10 కాలాల పాటు చల్లగా ఉండమని, పిల్ల పాపలతో మనవలతో మనవరాళ్ళతో లేరు అనుకుంటా, మనవలతో చక్కగా గడపాలని, అలాగే మా కమర్షియల్ దాంట్లోకి రిటైర్మెంట్ సీనియర్ సిటిజన్లోకి పూర్తిగా ఆహ్వానిస్తూ రేపు నుంచి మాతో పాటే రమ్మని చెప్పి ఆహ్వానిస్తూ తెలియజేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. ఒక 2 మాటలు చెప్పిన తర్వాత మీ సన్మానంతో అటాక్ చేతురు కానీ థ్యాంక్ యూ. రెస్పెక్టెడ్ రిటైర్డ్ ఎంప్లాయీస్ అండ్ కిషోర్ కుమార్ని ఈజ్ బెస్ట్ ఫ్రెండ్ ఆఫ్ మై, నా ఫ్రెండే. ఫర్ ద లాస్ట్ 20 years I have been associated with him. గుడివాడలో నేను స్టేషన్ మాస్టర్గా పరిచయం చేస్తున్నప్పుడు దగ్గర నుంచి కిషోర్ కుమార్ గురించి తెలుసు. కిషోర్ కుమార్ని ఆశీర్వదించడానికి వచ్చిన రిటైర్డ్ ఎంప్లాయీస్ అందరికీ స్వాగతం. అలాగే బ్లెస్ చేయడానికి వచ్చిన మిగతా తోటి సభ్యులందరికీ కూడా స్వాగతం. కిషోర్ కుమార్ రిటైర్ అవుతారంటే యాక్చువల్లీ ఐపీఎల్ ఓకే, ఒక 1 year 2 years సర్వీస్ లాస్ అయింది. సీనియర్స్ అందరూ వెళ్ళిపోతున్నారు అనే ఒక ఫీలింగ్ అయితే కలుగుతుంది. బట్ తప్పదు, ఇట్ ఈస్ ఇన్ఎవిటబుల్. మనం రిటైర్ అవుతామంటే ఇంకోటికి ఛాన్స్ ఇస్తున్నాం అనే ఒక పాజిటివ్ ఆస్పెక్ట్తో ముందుకు పోవటమే, అంతకు మించి ఏం లేదు. మోరోవర్ ఏంటంటే 38 ఏళ్ళ సర్వీస్, ఇంకా ఎంతకాలం చేయాలి, చాలు. దిస్ మచ్ ఈజ్ మోర్ దెన్ ఎనఫ్, ఐ థింక్ సో.
పూర్వజన్మలో ఏ మల్లెపూలతో పూజ చేశారో ఈ జన్మలో మల్లెపూలు లాంటి మొగుడు వచ్చాడు. మీ అదృష్టం మేడం. నెక్స్ట్ కిషోర్ కుమార్ లైఫ్ ఎలా ఉంటుందనేది ఒక ట్రిక్ కూడా చెప్తాను. మార్నింగ్ పొద్దున్నే 5:30, 6:30కి లేచిపోవాలి. వయసు ఇచ్చే తర్వాత నిద్ర కూడా పట్టదు. ఐ నో ఇట్. ఒక 20 రూపీస్ జేబులో వేసుకుని భార్యాబిడ్డలకి తెలియకుండా వాకింగ్కి వెళ్ళిపోయి ఒక 10 రూపాయలు కాఫీ తాగి, 10 రూపాయలు కాఫీ వస్తుందా అనొద్దు, 10 రూపాయలు కాఫీ తాగి 2 ఇడ్లీ తిని కాంబో ఇంటికి వచ్చేయాలి. ఇంటికి వచ్చిన తర్వాత ఏంటి, కాఫీ అడగలేదేంటి శ్రీవారు అని అనుకోవాలి, అడగకూడదు. ఎందుకంటే అడిగితే ఫస్ట్ రోజు ఇస్తున్నానండి, 2 రోజుల తర్వాత కంగారేంటి, 4 రోజుల తర్వాత నువ్వు పీకేదేంటి, ఇట్లా గ్రేడేషన్ మారుతూ ఉంటుంది. ఇలా బయటికి వెళ్ళి ఇడ్లీ తినొచ్చాను అని చెప్పద్దు. కాఫీ తాగటం మానద్దు బయట. సో ఇట్లా నెమ్మదిగా పెడుతూ ఉంటే సంసారం సుఖంగా ఉంటుంది. మనకు గొడవలు పడకుండా ఉండటానికి ఒకరికి టీవీ ఉంటుంది, ఒకరికి మొబైల్ ఉంటుంది. సో నో ప్రాబ్లం. కొట్టుకోవటానికి వీలున్నంత ఓపిక ఉండదు, నో ప్రాబ్లం. సో దీస్ ఆర్ ఆల్ సో మెనీ ట్రిక్స్ ఐఎమ్ హ్యావింగ్. ప్రతి ట్రిక్ ఉచితంగా చెప్పను. లేటర్ యూ కెన్ కాంటాక్ట్ మీ. బయటికి వెళ్ళేటప్పుడు కూడా పిల్లల్ని తీసుకెళ్ళటం పెట్టండి ఈ వయసులో. ఇట్స్ నాట్ ఎ పాజిటివ్, నో పాజిటివ్. ఎవరో సిస్ట్లా శ్రీనాథ్, చందు, సిస్ట్లా శ్రీనాథ్, సర్వ కిషోర్ కుమార్కి మధ్య సాన్నిహిత్యం ఎంత ఉందో సిస్ట్లా శ్రీనాథ్ తోటి నాకు అంతగానే ఎక్కువ ఉంది. సో ఇటువంటి చిన్న చిన్న ట్రిక్కులు పాటిస్తూ సాధ్యమైనంత వరకు తక్కువ మాట్లాడుకుంటూ జీవితాన్ని సుఖ ప్రయాణం చేసుకుంటూ ముందుకు వెళ్ళాలని చెప్పి నేను కోరుకుంటున్నాను. జరిగేది కూడా అదే. వయసు పెరిగే కొద్దీ బీపీలు పెరుగుతాయి, అన్నీ వచ్చేస్తాయి. అవతల వాడు మాట్లాడితే యాక్సెప్ట్ చేసే స్థితి ఉండదు, బీపీ వచ్చేస్తూ ఉంటుంది, తద్వారా డిస్ప్యూట్స్ వచ్చేస్తూ ఉంటాయి. సో చాలా తక్కువగా మాట్లాడుకోవాలి, వాల్యుబుల్గా మాట్లాడుకోవాలి. థ్యాంక్ యూ వెరీ మచ్. వీరి శేష జీవితం ఆయుర ఆరోగ్యాలతోటి సంతోషంగా ఉండాలని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్. To speak some words. రిటైర్మెంట్ ఫంక్షన్కి అందరూ వచ్చిన ఆయన ఫ్రెండ్స్, కొలీగ్స్కి థ్యాంక్స్ ఫర్ కమింగ్ అండ్ అటెండెన్స్. ఆయన ఎంప్లాయ్మెంట్ పరంగా వీస్ టు క్యాచ్ అప్ ఇన్ పవన్స్ హోమ్ every weekends, every day. ఒక 2 ఇన్సిడెంట్స్ అంకుల్ యాజ్ అ ఫాదర్గా హౌ అచీవ్డ్ అనేది ఒక 2 ఇన్సిడెంట్స్ నేను షేర్ చేద్దాం అనుకుంటున్నాను. అండి డే టు డే మనకి ఎడ్యుకేషన్లో కానీ లేకపోతే బిహేవియర్లో కానీ డే టు డే మనకి మెనీ థాట్స్ ఇస్తూ ఉంటారు మనందరు ఫాదర్స్ కానీ. సేమ్ వే పవన్కి యాజ్ ఈ సెడ్ రైట్ అర్లియర్, సో Pawan really he got a very good father like all of us. But what the good thing on Kishore uncle, Pawan ఏదైనా ఒక డెసిషన్ తీసుకుంటున్నప్పుడు every time he used to discuss with father whether it is negative and positive, everything he used to discuss with his father. But uncle ఎంత బెస్ట్ ఆల్టర్నేటివ్స్ కానీ బెస్ట్ ఆప్షన్ కానీ ఇస్తారంటే ఈజ్ లైక్ వికీపీడియా, ఎన్సైక్లోపీడియా. బిఫోర్ వీ డెసిషన్ తీసుకునే లోపలే అంకుల్ ఒక 2 to 3 ఆల్టర్నేటివ్స్ తీసుకుని ఏదో మా ట్రెండ్తో ఈక్వల్గా థింక్ చేస్తూ మేము డెసిషన్ తీసుకునే లోపలే, అంటే జనరల్గా ఇదే కదా మనం వాట్ వీ ఎక్స్పెక్ట్ ఫ్రమ్ ద ఫాదర్, గుడ్ ఫాదర్ అని. సో ఐ సర్ప్రైజ్ లైక్ నేను నాతో రూమ్మేట్ చెన్నైలో ఉండేవాడు జాబ్ చేస్తున్నప్పుడు. ప్రతి అంటే నెగిటివ్ అవచ్చు పాజిటివ్ వచ్చి కంపల్సరీ డిస్కస్ చేస్తాడు వాళ్ళ ఫాదర్తో. కానీ అంకుల్ ఇచ్చే డెసిషన్ మేకింగ్లో బికాస్ మేబీ మా ఎడ్యుకేషన్లో కానీ లేకపోతే మాకున్న ట్రెండ్లో కానీ మా థాట్ ప్రాసెస్ ఉంటుంది ఇంకా అంకుల్కి తెలియకపోవచ్చులే అనే థాట్ ప్రాసెస్లో ఉంటాము. కానీ ఈజ్ టు గూగుల్ చేయడం కానీ అంకుల్ ఒక ఇన్ఫర్మేషన్ తెలుసుకోవడం కానీ డెప్త్లో కానీ చాలా లోతుగా తెలుసుకుని పవన్కి బెస్ట్ ఆల్టర్నేటివ్ ఇస్తారు. అది ఇన్ టర్మ్స్ ఆఫ్
money spending కానీ, in terms of employment choosing కానీ, in terms of regular day-to-day decisions లో కానీ, అది నాకు చాలా బెస్ట్ అనిపించింది. మేము మా లెవెల్, బికాస్ వీఆర్ సో ట్రెండ్కి మేము మీట్ అవుతూ ఉంటాము, కానీ అంకుల్ వయసుకి కూడా డెసిషన్ తీసుకుంటూ లేటెస్ట్ అప్డేట్స్ని మీట్ అవుతూ యాజ్ అ ఫాదర్గా మంచి డెసిషన్ ఇస్తారు పవన్కి. అది తనకి అచీవ్మెంట్ కూడా చాలా మంచి హెల్ప్ అయింది పవన్కి. సో అందులో యాజ్ ఎ ఫాదర్గా నేను ఈవెన్ I used to analyze when Pawan is staying with me, and అక్క విషయంలో కూడా తన ఎడ్యుకేషన్లో కూడా అక్క చదువుతున్నప్పుడు కానీ అంకుల్ ఎంకరేజ్మెంట్ కానీ చాలా బాగుండేది. అది అక్క కూడా తన మైల్ స్టోన్ని తన ఏదైతే అచీవ్మెంట్ తన బెంచ్ మార్క్ తను సెట్ చేసుకోవడానికి బాగా హెల్ప్ అయింది. సో ఐ రియలీ కంగ్రాచులేషన్స్ ఫర్ అంకుల్ యువర్ రిటైర్మెంట్ డే, అండ్ ఆల్ ద బెస్ట్ ఫర్ యువర్ రెస్ట్ ఆఫ్ లైఫ్, అండ్ hope we'll have great future, uncle. Thank you. ప్రసాద్ గారు, సార్ All on this occasion, I invite the professional from the railway fraternity, at the same time relations of the Kishore Kumar Garu, to the voluntary retirement function of Kishore Kumar Garu. Today one of the biggest organization is railways. Out of it, the train manager Kishore Kumar Garu is making a voluntary retirement. One can know the lifeline is Indian Railways, out of which the persons who is striving for the organization contribution. Yesterday and day before yesterday, we have witnessed our railway minister clearly told the 12 lakh railway employees contribution for the lifeline, that is carrying the passengers or the folks or the people, is very, very, so each one of a railway man is nothing but is a warrior. That means just like a defense, a railway person is nothing but he is one of the part who is unrecognized defense person. That means when we heard the word defense, we will have a little, that defense means people working in a remote areas and they are working against the weather, having a lot of discipline and the uniform and striving for the nation. At the same time, the honor of the defense person is just like a railway person, because the railway people, the fraternity of the railway is contributing to the nation. Unrecognized warriors, we can say this one. The railway people means, suppose if you see the nature of a train manager, actually the pattern of working for an individual will be a unique one. Just like a clerk will go by 10 o'clock and will come by 6 o'clock, or a manager will go by 10 o'clock, come by 8 o'clock, or else work for some 10 o'clock or 11 o'clock at late nights. But whereas the running staff, a train manager which we are referring, is a variant job nature. That means today he will go at 11 o'clock, after that the next day or the next cycle he will go at 1 o'clock at night, the next cycle he will get at evening, the next cycle he will go at morning 9, the next cycle he will go at night 12 o'clock, next cycle at evening 16 hours. This is the pattern is very, very variable pattern. That means a human being has to cope up with this pattern. As the age is going more, a person has to wake up at 11 o'clock and has to go at 1 o'clock duty. Please visualize and make a clap to Kishore Kumar Garu, whom we can see as a warrior. So as a dual operation manager, as a part of the administration, for us each individual is a warrior who is fighting for the, that means who is contributing for the movement of the wheel. Really this variant pattern, coping up with the physical strains, that means the age factors and the mental struggles that are facing at the family, they are contributing to the doing the duty. Of course duty is for our purpose, but everyone wants a cushioned job. But whereas the job itself is
not question, that is a disciplined one. Just like when there is a BA test, that means when we are going on the road, a BA test will be done by a traffic police, people will escape here to there and all. But every railway servant that engaged with the safety will undergo a BA test and he has to report in time. That means the stipulated time, 30 minutes. That means you can visualize the discipline. That means every day reporting within the time, every day reporting as per the standards stipulated by the administration, and every day contributing to this one during this 130 kmph speeds and observing all the safety norms, and again going there, taking the rest, and again perform the same type of duties duly away from the family. This is the nature of a train manager, and almost all the railway fraternity who are working in the field will be like this one. So successfully he has completed these services as a train manager. At the same time, the quality of another barrier in this Kumar Garu is that if you find anything inconvenient, that means against to the rule, he is the first person that will come forward to make it and make it noted and come to the notice of administration. That is a very important quality. When a person comes forwards, automatically what will come? The person will be against for someone. That means once one is questioning, he once started questioning, he is very much bitter to some people, even though he digested that bitterness and also fought his very well to bring out the rules and everything. Suppose if he is asking some rule, it is better for me that he is asking the rule, but what he is asking is correct, genuine. That is the quality one has to acknowledge it. So this professionalism, that means fighting for what is right, at the same time performing duties, balancing the family commitments and enjoying the family commitments is really a complete manship. Really, Kishore Kumar Garu, with your VR we are missing a good person, and personally I am missing you as a friend also, and hope that for the purpose of what the VR has done to be fulfilled, and hope your rest post-retirement let will be happy with your grandchildren, and the support of your madam in performing their duties is really worthwhile, and we have to acknowledge it. Thank you, madam, for your support to him and to the railways also. Thank you, friends all. Thank you. At the facilitation function. అనుభవాల అల్లికలు గిల్లి చెలిమికి నెలవైనా చదువుల కొలువైనా
మనసు మనసు కలిసిపోయే కనులు ఎదలు తడిసిపోయే మూడు తరాల దూరమంతా ముచ్చటైపోయే మనసు మనసు కలిసిపోయే కనులు ఎదలు తడిసిపోయే మూడు తరాల దూరమంతా ముచ్చటైపోయే ఏడు స్వరాల రాగబంధం ముద్దుగా మోగే ఇల్లే స్వర్గమాయే వెదజల్లే మూగ ప్రేమల్లోన మూడు తరాల దూరమంతా ముచ్చటైపోయే ఏడు స్వరాల రాగబంధం ముద్దుగా మోగే కలిగిన కలతలు కరిగిన వేళ కవితలు చెలరేగే మనుషుల మనసులు ఎదిగిన వేళ మమతలు విరబూసే ఊరువాడ ఉయ్యాలుగే ఉషారంత మాదెల్లే నింగినేల తాళాలేసి సరాగాలు మాకేలే తాతే మనవడాయే నానమ్మే మనువాడే వేళ 60 ఏళ్ళ కుర్రవాడి ఆశకే పెళ్ళి మనసు మనసు కలిసిపోయే కనులు ఎదలు తడిసిపోయే మూడు తరాల దూరమంతా ముచ్చటైపోయే నిన్నెంతగా ప్రేమిస్తున్నానో చెప్పటానికి భాష లేదు, ఆశే తప్ప. నువ్వే నా ప్రాణం, నువ్వే నా సర్వస్వం. నువ్వు లేని ఈ లోకం నాకు శూన్యం. అరగని అరుగులు అలికిన వేళ అతిథులకు ఆహ్వానం తొలకరి వయసులు కలిసిన వేళ తరగని అభిమానం ఈడు జోడు ఆడే పాడే పదాలన్నీ మా వెళ్ళే ఏకమైన మా గుండెల్లో శృతిలయ ప్రేమేలే వీరా రాఘవయ్య నీ పేరే నిలుపుకుంటామయ్యా. ఇల్లు ఇల్లు ఏకమైన పండగి నాడే మనసు మనసు కలిసిపోయే కనులు ఎదలు తడిసిపోయే మూడు తరాల దూరమంతా ముచ్చటైపోయే ఏడు స్వరాల రాగబంధం ముద్దుగా మోగే ఇల్లే స్వర్గమాయే వెదజల్లే మూగ ప్రేమల్లోన మూడు తరాల దూరమంతా ముచ్చటైపోయే ఏడు స్వరాల రాగబంధం ముద్దుగా మోగే
అందమైన బృందావనం ఇది అల్లుకున్న ప్రేమాలయం వేడుకైన ఈ సంబరం నేడు పాడుతోంది సుమ స్వాగతం గుడిలో దీపం వెలుగంటి అమ్మ రూపం మురళీ నాదం పలికింది నాన్న హృదయం ఓ అందమైన బృందావనం ఇది అల్లుకున్న ప్రేమాలయం వెయ్యేళ్ల బంధం స్నేహాల గ్రంథం దాగుంది మా గుండెలో ఓ సుప్రభాతం ఓ చైత్ర గీతం మోగింది మా గొంతులో ఈ జంట పేరే వీడని ప్రేమ మా ఇంటి పేరే వెన్నెల సీమ ఆకాశం అందే ఆనందం చిందే ఈ ఆట పాట నిలవాలి కలకాలం బృందావనం ప్రేమాలయం ఏ కాలమైనా ఏ వేళనైనా మా బాట ఒకటేనని దిక్కుల్ని దాటి చుక్కల్ని చేరి ఈ పాట వినిపించని చిరునవ్వే కాదా మోయని సిరులు చిటికేస్తే రావా తీయని కలలు దేవుళ్ళి పూట దీవించాలంట ఇక ఏ జన్మైనా వేగమాలోకం బృందావనం ప్రేమాలయం వేడుకైన ఈ సంబరం నేడు పాడుతోంది సుమ స్వాగతం గుడిలో దీపం వెలుగంటి అమ్మ రూపం మురళి నాన్న ఓ నాన్న ఓ నాన్న నీ మనసే వెన్నా అమృతం కన్నా అది ఎంతో మిన్నా ఓ నాన్న ఓ నాన్న ముళ్ళ బాటలో నీవు నడిచావు పూల తోటలో మౌము నడిపావు నీవు నడిచావు
ఏ పూట తిన్నావు ఎన్ని పస్తులున్నావు ఏ పూట తిన్నావు ఎన్ని పస్తులున్నావు పరమాన్నం మాకు దాచి ఉంచావు ఓ నాన్న నీ మనకి వెన్నా అమృతం కన్నా అది ఎంతో నిన్నా ఓ నాన్న ఓ నాన్న పుట్టింది అమ్మ కడుపులోనైనా పాలు పట్టింది నీ చేతిలోనా పుట్టింది అమ్మ కడుపులోనైనా పాలు పట్టింది నీ చేతిలోనా ఊగింది ఉయ్యాలలోనైనా ఊగింది ఉయ్యాలలోనైనా నేను దాగింది నీ చల్లని ఒడిలోనా చల్లని ఒడిలోనా ఓ నాన్న నీ మనసే వెన్నా అమృతం కన్నా అది ఎంతో నిన్నా ఓ నాన్న ఓ నాన్న ఉన్ననాడు ఏమి దాచుకున్నావు లేని నాడు చేయి తాతనన్నావు ఉన్ననాడు ఏమి దాచుకున్నావు లేని నాడు చేయి తాతనన్నావు నీ రాజగుణని మా మూలధనము నీ రాజగుణని మా మూలధనము నీవే మా పాలి దైవము ఓ నాన్న నీ మనకి వెన్నా అమృతం కన్నా అది ఎంతో నిన్నా ఓ నాన్న ఓ నాన్న నీలి రంగు చీరలోన సందమామ నీవే జాణ ఎట్ట నిన్ను అందుకోనే ఏడు రంగులున్న నడుము బొంగరంలా తిప్పేదానా నిన్ను ఎట్టా అదుముకోనే ముద్దులిచ్చి మురిపిస్తావే కౌగిలించి కౌగిస్తావే అంతలోనే జారిపోతావే మెరుపల్ల మెరిసి జానా వరదల్లె ముంచె జానా ఈ భూమి పైన నీ మాయలోన పడనోడు ఎవడ జానా జాన అంటే